మాస్టర్, మీరు ఈ ఫైట్ యొక్క నియమాలని మర్చిపోయారా? మీరు ఈ ఫైటింగ్ ని సీరియస్ గా తీసుకోవాలి. ఈ ఫైట్ ని అంత త్వరగా ముగించకూడదు. నాకు బలం పూర్తిగా తగ్గిపోయేంత వరకు ఫైట్ చేస్తూనే ఉండాలి. నన్ను అయ్యో పాపమని చూడకండి. ఇదే నియమం మాస్టర్. నాకు బాగా ఆకలిగా ఉంది, రా వెళ్ళి తిందాం. ఓకే మాస్టర్, నేను బలవంతవాడిని అవ్వడం కోసం ఎంతైనా కష్టపడతాను. కానీ మాస్టర్ యొక్క బలానికి కొంచెం కూడా దగ్గర రాలేకపోతున్నాను. కొంచెం కూడా దగ్గర కాలేకపోతున్నాను. అతను వేరే లెవెల్లో ఉన్నారు.